އާދަމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ޖިންނިން ބިންމަތީގަ ފަސާދަ ކުރުމުގެ ސަބަބުން ﷲ ތަޢާލާ ޖިންނިން ބިމުން އުފުއްލެވި. އަދި އެއަށްފަހު އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވި. އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވީ ﷲގެ އަތްޕުޅުން. އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުނީ މަށިންނާ ފެނުން. އާދަމްގެފާނަކީ އެންމެ ފުރަތަމަ ﷲގެ ނަބިއްޔާ. އަދި އެއީ އެންމެ ފުރަތަމަ އިންސާނާ. އެއަށްފަހު އާދަމްގެފާނުގެ އަރިކަށިން ޙައްވާ ޢަލައިހިއްސަލާމް އުފެއްދެވި. ﷲ ތަޢާލާ ހުރިހާ މަލާއިކަތުންނަށް އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމަށްފަހު ސަޖިދަ ކުރެއްވުމަށް އަމުރު ކުރެއްވި. އެހިނދު އިބިލީސް އެކަމަށް އިންކާރު ކުރި، އަދި ސަޖިދައެއް ނުކުރޭ. އިބިލީސް ކިބުރުވެރިވެ ބޮޑާވި. އިބިލީސް ބުނި، ތިމަން ހެއްދެވީ އަލިފާނުންނޭ. އަދި އާދަމް ޢަލައިހިއްސަލާމް ހެއްދެވީ މަށިންނެވެ. އެހެންވެ ތިމަންނާ ސަޖިދައެއް ނުކުރާނަމޭ. އިބިލީސަކީ ޖިންނިންގެ ތެރެއިން ވާ މަޚްލޫޤެއް. މިހެންވެ އިބިލީސް އެކަމާ ކިބުރުވެރިވި. ދެން އާދަމް ޢަލައިހިއްސަލާމަށް ދުނިޔޭގަވާ ހުރިހާ އެއްޗެއްގެ ނަންތައް ދަސްކޮށްދެއްވުނު. އަދި އެއަށްފަހު ސުވަރުގެއަށް ވެއްދެވުނު. ﷲ ތަޢާލާ ސުވަރުގޭގަވާ ވަކި ގަހަކާ ކައިރި ނުވުމަށް އާދަމް ޢަލައިހިއްސަލާމަށް އަމުރު ކުރެއްވި. އަދި އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމް ސުވަރުގޭގެ އަރާމުގަ އުޅުއްވާތީ އިބިލީސް މިކަމާ ހަސަދަވެރިވި. އެއީ ކުރިންވެސް ކިބުރުވެރިވެ ހަސަދަވެރިވީ ގޮތަށް. ދެން އާދަމް ޢަލައިހިއްސަލާމަށް ވަސްވާސް ދީ، އެއަށްފަހު އިބިލީސް މަސައްކަތްކުރީ ﷲ ތަޢާލާ މަނާކުރައްވާފައިވާ ގަހާ ކައިރިއަށް އާދަމް ޢަލައިހިއްސަލާމަށް ވަސްވާސް ދީގެން ގެންދިޔުމަށް. އެހިނދު އާދަމް ޢަލައިހިއްސަލާމަށް ވަސްވާސް ދިން، އަދި އާދަމް ޢަލައިހިއްސަލާމް އެ ގަހުން ފަރިއްކުޅުއްވި. ފަރިއްކުޅުއްވުމަށް ފަހު އެހިނދު އާދަމް ޢަލައިހިއްސަލާމަށް ހަމަ ވަގުތުން ﷲގެ އަމުރަށް ނުކިޔަމަންތެރިވެވުނުކަން އިޙްސާސް ކުރެވުނު. އަދި ﷲ ތަޢާލާއަށް ތައުބާވެ އެކަމާ ދެރަވެ އަސްތަޣްފާރު ކުރި. ފާފަ ފުއްސެވުމަށް އެދުނު. އެހިނދު ﷲ ތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހައްސަލާމަށް ފާފަ ފުއްސަވާ ދެއްވި. އަދި އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ ސަބަބުން ސުވަރުގެއިން ބިމަށް ބަދަލު ކުރެއްވި.